สดีค่ะ สวัสดีเอฟซีทุกคน อ้ายเบิดทุกคนเด้อเจ้า ไม่เจอกันนาน คิดถึงจังเลย จังใดเนาะจ้า ได้ทะเบียนรถใหม่ ได้ทะเบียนรถไป ได้ทะเบียนรถใหม่กะให้โชคเลย หลายคนนะจ้า ตัดซื้อหน้าหลังกลางก็โอเคเด้อพี่น้อง โดย พอเพิ่นใส่พี่น้อง พอบ่าวเสือใส่ทะเบียนเพิ่น แล้วเพิ่นก็ทักมาหา แต่อำมาลาน่ะซื้อก่อนหน้านั้นแล้ว เพราะว่าฮู้ก่อนเพิ่นอีกเนาะ ฮู้ก่อน เพราะว่าฮู้ทะเบียนเพิ่นก่อนนะพี่น้อง เออ ก็ยังดีนะจ้า ได้โชคจากบ่าวเสืออีกแล้ว 100 บาทจ้า ชิวๆ แต่ก็มีเอื้อยเพิ่นอยู่ เอื้อยเพิ่นอยู่ทางเมืองนอก แล้วเพิ่นว่า อุ้ย เอื้อยซื้อจนทักมาซื้ออยู่ไทย แต่ว่าส่วนมาก 85 น่ะมันอั้น บ่าวเสือ อยู่ไทยมันอั้น หลายคนก็ซะถืก ก็ถืกได้ครึ่งหนึ่งเนาะ อั้น จะเป็นเลขหยังบ่ฮู้อั้น แต่ข้อยเล่นเลขหนักๆ คือเล่นเลขอัน เลขสิงห์ ข้อยบ่เอาเลขเสือ มื้อวานนี่ยาย ตื่นมาข้อยมาแล้วมานั่งกินข้าวแล้วยายรวยน่ะฝันเห็นเจ้า ฝันเห็นเจ้าว่าเจ้าน่ะมาล้างถ้วยล้างชามอยู่ในครัว แต่ว่าข้อยทายเพิ่นว่าอยู่หน่อยนึงว่า ข้อยว่าเลขเสือว่าจัก แต่ว่าข้อยนั้นเลขซื้อเลขสิงห์ เพราะอิหยัง เพราะว่าข้อยเบิ่งข่าว ข้อยติดตามข่าวอยู่ไทยเนาะ ที่ว่าอันสิงห์มันกัดคนนั่นเด้ ข้อยเลยซื้อเลขสิงห์กับเลขทะเบียนรถ ที่ข้อยเน้นๆ นะ ที่ข้อยบ่เน้นเลขเจ้านะ ก็ยังดีเจ้าก็ให้โชคอีกแล้วจ้า ให้โชคอำมาลาอีกแล้วนะคะ หลายคนก็ถืกอยู่ถืกละ แต่ว่ามันก็บ่ถืกบ่หลายนะพี่น้องเนาะ มันอั้น เป็นเลขอั้น บ่ฮู้ว่าเป็นเลขอีหยังนะจ้า โดย พ่อใหญ่เลี้ยวถืก 10 บาท เพราะว่าเพิ่นมื้อเช้า ตอนนั่งกินกัน เพิ่นน่ะซื้อเลขสิงห์ เพิ่นว่าเพิ่นซื้อเลขสิงห์ เอ้า ข้อยว่า คือบ่ซื้อเลขเสือไปนำ ข้อยเลยว่าซี้ เพิ่นก็เลยซื้อไปนำ เพิ่นเลยถืก 10 บาท ออกอีกแล้วพี่น้อง อะไรที่เกี่ยวกับบ่าวเสือออกอีกแล้ว หลายคนก็ โอ๊ย คู่เวรคู่กรรมจ้า คู่เวรกันแน่นอนจ้า แบบนี้ ถืกอีกแล้ว หลายคนก็ถืกนำอยู่นะจ้าเนาะ อ้าว ผู้ใดถืกกะจ้า โอนมาจ้า บัญชีว่างนะคะ บอกก็บอกแต่เช้าอยู่ ตอนข้อยเอาเงินไปให้อันแม่โพธิ์ศรีนะ ข้อยก็ แต่ข้อยบ่บอกเด้ ข้อยบอกว่าทะเบียนรถบ่าวเสือออกแล้วเด้อ แต่บ่บอก ข้อยว่า ข้อยมาบอกคลิปที่สองพี้ คลิปมาอยู่เฮือนพี้ ข้อยนั่งบอก หลายคนก็ซื้อแต่ 55 เขาเจ้าบอก 58 85 นะ เขาเจ้าบ่ค่อยได้ตัดเด้ มันเป็นเลขตัวกลางเนาะ แม่น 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 แล้วข้อยก็ยังซื้ออยู่ ส่วนหลายก็ซื้อข้างหลังมันหั่นแหละ เพราะว่า แม่น ตายทางหลังมันนะ เอา 85 คือข้อยส่งหาเจ้าแหละ ข้อยว่าตัดเลขบ่ 85 55 ข้อยว่า เจ้าว่าจะตัดแล้ว เจ้าว่า แม่น ตัดแล้ว สรุปแล้วบ่าวเสือกะมื้อนี้คือติดป้ายทะเบียนรถพี่น้อง ติดทะเบียนรถแล้วมื้อนี้เนาะจ้ะเนาะ กับจะติดประมาณจักโมง 10 11 โมงเนาะ ตอนเที่ยงเนี่ย ประมาณนี้เนาะ ประมาณเที่ยง บ่าย 1 แต่เที่ยง บ่าย บ่ายโมง ลูกของอันนั้นเอามาให้ติด ก็เลยได้ติด ลูกเขยของอันนั้น เอื้อยผู้อยู่ไทย เออ เอื้อยแสงเดือน เอื้อยเดือน โดย ขอบเอื้อยทีน่าเด้อ โดย ขอบคุณเอื้อยทีน่าด้วยนะคะ เอื้อยแสงเดือนแล้วก็ถืกได้ เอื้อยแสงเดือนแล้วก็ถืก คือถืกด้วยกัน ขอก่อนจะตัด โดย เอาไปตัดคลิปออกก่อนนะ เว้ากับอารมณ์กัน เฮาเว้าอันใดผู้หนึ่งเว้าแล้วก็จะฟัง เว้าบ่ทันจบตัด จักสิเว้าหยัง เขาก็ฟังบ่เข้าใจกัน แม่น ผู้ฟังมัน ผู้หนึ่ง ข่อยเว้ามื้อหนึ่งกันแล้ว มันต่ำกันแล้วมันก็สิเว้าหยัง เมาอ่ะ กินแม่นบ่ บ่ได้เมา เพิ่งจะนั่งมาแต่พู้นแล้วก็มานั่งจิกๆกับหมู่อยู่นี่ ข่อยคือเมาปานนั้น เอื้อยแสงเหนือลาวก็ถืกเด้ เอื้อยแสงเหนือลาวก็ถืก ลาวก็ถืกอยู่ ก็โทรมาอยู่แหละว่า เออ เสือเฮงแล้ว เขาก็ว่า เอาอัดต่ออัด กินข้าวกับหยังสะบัว นั่น ไปกินพาแม่พาอ้ายพาเนื้อย่างมื้อนี้น่ะ พอดีก็ขอบคุณพี่ กะที่ว่าเพิ่นซัพพอร์ต เพิ่นโอนเงินมาให้ค่า เงินมาให้อันแม่ก็กินข้าวกินน้ำหั่นล่ะ ตายเด้อ ขอบใจเอื้อยที่นะ โดย แล้วก็หลักๆก็เอื้อยแสงเดือนนะ โดย ที่เพิ่นให้อันนั้น ลูกเขยเพิ่น โดย ลูกเขยเพิ่นแล่นไปให้บ่าวเสือหั่นนะ โดย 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 แล้วเพิ่นก็เป็นผู้ที่ก็ขอบคุณเพิ่นทั้งสองคนหั่นล่ะ โดย อันบ่ได้เพิ่นน่ะ เพราะว่าบ่าวเสือก็ยังเฮ็ดเวียกอยู่เด้ ตอนไปการ ไปป้ายเฮ็ดป้ายก็อาศัยอันนั้นเอื้อยแสงเดือนแหละ เพิ่นให้แล่นให้ ใจขอบคุณเพิ่นหั่นล่ะ เพิ่นหลักๆกับเพิ่นหั่นล่ะ แล่นเฮ็ดเอกสารให้ เฮ็ดป้ายให้ แล่นเฮ็ดป้ายให้ ดีเนาะ ก็ดี ถือว่าดี แต่ว่าเอื้อยแสง เอื้อยเพิ่น เอื้อยที่หน้าเพิ่นก็มื้อเลี้ยงปิ้งเป็ดกับกลุ่มอำมาลา เพิ่นก็ฝากให้ไปให้ แล้วก็ให้อันนั้น ที่อยู่ของอยู่ของกิน สู่พ่อสู่แม่กินให้เนาะ ก็เป็นเรื่องที่ดี ครอบครัวพาไอ้น้องนั่นแหละ กินเนื้อย่าง เนื้อย่าง ดีแต่พี่น้อง พี่น้อง แต่บ่าวเสือลาวบ่เป็นคนดื่มเลยพี่น้อง มารอบนี้บ่าวเสือลาวบ่ดื่มพี่น้อง บ่ดื่มเหล้าดื่มเบียร์ มื้อที่ส่งเพิ่นเนาะ มื้อแรกที่ส่งเพิ่น จะส่งเพิ่นกลับบ้าน เพิ่นก็บ่ดื่มพี่น้อง มื้อที่เลี้ยงส่งเพิ่นบ่ดื่มเด้ ซุมื้อนี้ก็บ่ได้ดื่มตั๊ว บ่ได้ บ่ดื่มเนาะ เพิ่นยังรักษาโตอยู่นะจ๊ะ นางก็บ่ได้ว่า เออ บ่ดื่มดอกพี่น้อง นางก็จิบๆอยู่ บ่เชิงว่ากินจนว่าซุมื้อซุเว็นดอกพี่น้อง นานๆเทื่อ ก็จิบๆหยัง ก็เบิ่งเหตุการณ์ตามบ้านนอกแหละพี่น้อง เป็นไดพ่อกับแม่สบายดีวะ พ่อก็คือเก่า สบายดี คนก็ดีใจ มื้อนี้น่ะได้ป้ายรถมา เพิ่นก็ โอ้ ดีใจเด้ ลูก เนาะ ก็ได้รถใหม่ เป็นคนเฮ็ดให้ เรียนให้ แล้วก็ดีใจ แล้วมีคนฮักแพง อันเนี้ย ก็ถือว่า คนฮักคนแพงบ่าวเสือ แม่น ก็ แม่น ถือว่าเรียบร้อย ผ่านไปอีกขั้นตอนเนาะ เพราะว่าอันทะเบียนรถก็ยังก็เรียบร้อยไปแล้ว ของข้อยนะ ตั้งแต่ซื้อมาก็ ห้วย 2-3 เดือนบ่ได้จั่งได้ทะเบียนรถ แต่ของบ่าวเสือนี่พี่น้อง ถือว่าไว ไวสุด ยังบ่พอเดือนเลย ก็ถือว่าได้เนาะ ซ้ำบ่หนำแถมยังติดโชคติดลาภมาอีกเจ้าค่ะ เออ ขอบใจทุกคนนั่นล่ะ ที่ยังคือฮอดบ่าวเสืออยู่ เห็นบ่าวเสือก็อ่านอยู่ว่า เออ ให้โทรหลิ้นนำบ่าวเสือแน่ ให้บ่าวเสือโทรหลิ้นนำแน่ โดยก็ว่างๆ บ่าวเสือก็ได้โทรกันแชร์กัน โดย เห็นคือเก่าหั่นล่ะ ขอบใจเอฟซี ทุกคนบ่ลืมบ่าวเสือครับ คอยซัพพอร์ต คอยซัพพอร์ต นะ วันพระไม่ได้มีหนเดียว เอาต่อไป ฝนตกบ่ทางพุ้นมื้อนี้ ตก มื้อเช้านี่ตกอยู่ อ๋อ บ่ตกบ่ คือฝนสิตก บ่อยากคิดมาเลี้ยง ว่า บ่อยากคิดมาเลี้ยงลูกสาวนำบ่ กระสอบเงินกระสอบทอง ปล่อยไว้ มื้อนี้ผูกไว้ เพราะว่าแม่ลาวมาหาเกี่ยวหญ้าแถวแคมหนอง แล้วก็ผูกไว้ บ่ได้ไปปล่อยในสวนอ้อย เมื่อวานนี่ก็ ส่วนมากก็มันก็บ่ค่อยอดดอก ไปปล่อยไว้ในสวนอ้อย หญ้ามันหลาย ก็เลี้ยงบ่ได้ยากดอก ก็อยากไปเลี้ยงซอยอยู่ คันมีเวลา ดีทางพี่แหละ หัวก็งามอยู่ได้ล่ะ หัวเนาะ งามคือคนเลี้ยงบ่ คนเลี้ยงก็งามก็เลยเนาะ เสียดายเบียร์ อ๋อ เสียดายสิยกกันเนาะ ทางคุณเด้ได้หยังกินแลงแน่ คุณยายกินข้าวแล้ววะ กินหยัง เขากินข้าว กินกับหยัง ไก่ ฮะ ซุปไก่ ต้มไก่ อ๋อ เขาเจ้าอันซั่วไก่ ต้มซั่วไก่ กินแต่เป็ดแต่ไก่สามมื้อสี่มื้อซ้อนแหละ ข้อยนะสี่มื้อซ้อนมื้อนี้แหละ เพราะว่าไก่เขาเจ้า เป็ดไก่เขามันเริ่มถอกแล้วเด้ เขาเจ้าเริ่มขังไก่ แล้วก็ไก่มันหลายก็ต้องสังหาร เดี๋ยวมันมากินข้าว คุณยายเด้ มีแฮงบ่คุณยายน่ะ แหม อยู่ดีมีแฮงอยู่ เมื่อยแต่ยามเกี่ยวหญ้า มื้อเช้าลงเกี่ยวหญ้าแต่ข้อยบ่ทันตื่น มาหาเกี่ยวแถวแคมหนองนี่แหละ เกี่ยวหญ้าไปให้งัว อ้าว ให้คุณยายเลี้ยงงัวแทนนำบัดนี้ บอกว่าบ่เฮ็ดแม้ บ่เฮ็ดแล้วว่ากูบ่ได้พิการ สิว่าแนวใดซะนะ เออ สองมื้อเจ้าก็ตัดเทื่อหนึ่ง ตัดไว้ ตัดไว้ใส่กระสอบ สองมื้อตัดเทื่อหนึ่ง สองมื้อตัดเทื่อหนึ่ง ตัดไว้ใส่กระสอบ มันบ่ค่อยกินหญ้าตัด เพราะฉะนั้นก็เอามันไปผูกหั่นแหละ ไปเลี้ยงไปผูกมันอยู่สวนเฮาก็ได้ อีหม่องดินหม่องสวนหั่น เพราะมันเล็มหญ้า หญ้าก็งามๆ อยู่นะ ใครแต่สวนน้อยมีหญ้าหลาย ข้าวได้สุกเหลืองเบิดแล้วบ่ ข้าวมันมานท้องเบิดแล้วบ่ ข้าวหากะถอก ข้าวสุกไว้หากะถอก แต่ว่าถ้าสิเกี่ยวคือเกี่ยวข้าวเจแหล่ไปก่อนนาง ข้าวคู่แฝดมันออกเบิดแล้ว มันก้มเบิดแล้ว ข้าวเพิ่นข้าวดอ แต่ข้าวซอยเป็นข้าวกลางไง อลิสนำอยู่หั่นอยู่ อลิสยังอยู่นำอยู่หั่นหวา ยังนอน แม่น อยู่ อลิสก็อยู่พี้ล่ะ อยู่พี้ บ่ฮู้ว่ามื้อใดสิได้กลับ สิได้เมือ บ่แน่ก็เกี่ยวข้าวอาจสิได้กลับมาอยู่พี้คือเก่า มันเริ่มติดแล้ว ซุมื้อนี้มันดื้อบ่ดื้อ มันเริ่มคุ้นเคยกับคนหลายคนแล้วเด้ มันบ่ย้านไผละ มันติดข้อย ข้อยย่างผ่านก็บ่ได้ ไห้ ย่างผ่านก็บ่ได้ ไห้ อยากไปนำ 556 กำลังอยากไป แม่น กำลังอยากไป กำลัง ตะกี้ก็มาอยู่นี่แหละ บ่าวมีเฮาก็อุ้มเมือตะกี้นี่ นั่งเล่นกันเขาบ่าวเล่ หมู่บ่าวอ๋อย มานั่งเล่นนำตั้งแต่เว็นพู้นแหละ มาแต่ใสเงิน ไม่มาแต่ใส นอนพี้บ่เล่ เมือ เงิน อะไรเงิน เงิน พอดีได้ทะเบียนรถแล้วก็ใครแน่ ตำรวจเพิ่นก็บ่ลักบ่หยัง เพราะว่าตอนซื้อใหม่ๆ คือตำรวจลัก ตำรวจกวดว่า คือบ่มีทะเบียน คือบ่มีเอกสาร เพิ่นย้านเป็นรถเถื่อนหั้นนะ ก็เลยบอกเพิ่นว่า เออ รถหาก็ซื้อใหม่ หนังสือยังบ่ทันได้เทื่อ เอกสารก็ยังบ่ทันได้เทื่อ รถหาก็ซื้อได้บ่ฮอดเดือนเทื่อ กำลังแล่นก็ยังนั่นแหละ เพิ่นก็เลยขอเบิ่งบัตรประจำตัว ใบขับขี่หยังหั้นแหน่ล่ะ ก็ให้เพิ่นเบิ่ง มันมีเอกสารครบแล้วก็บ่ย้าน เฮาไปไสก็ง่าย ตะกี้หั้นขี่แล้วจะไปเวียก ไปเวียกกลับมาบ้าน ไปเวียกกลับมาบ้าน สิออกไปนอกหลายก็ ยังเขาบ่ทันมีเอกสารเทื่อ อันนั้นเขาก็ย้านแบบ สมมุติว่าตำรวจ การตำรวจถามหั้นนะ ก็ย้านแหน่ ก็เลยถ้ามีเอกสารครบก็คือจั่งซี้แหละ เอกสารครบแล้วก็ง่าย อยากไปนั่นไปนี่ อยากไปถ่ายคลิปอยู่หม่องนั่น อันนั้นประตูใส่ ว่าซั่น อันนี้ไปตอนแลงเลิกเวียก เพราะตัวเองอะเอกสารยังบ่ทันครบเหมือนกัน ผู้ใดยามเจ้ามีโอกาสหรือยามเจ้าว่างพุ้น ข้อยอยากเห็นอันน่ะแม่ หม่องหอผลิตภัณฑ์น่ะแม่ หลายคนก็ยังถ่าเบิ่งอยู่ หอผลิตภัณฑ์ แต่ว่าหอผลิตภัณฑ์นี่มันอยู่ชานเมือง มันบ่ได้ มันไกลแน่แม่นบ่ แม่น มันต้องออกไปนอก ขี่รถก็ประมาณชั่วโมงหนึ่ง ขี่รถประมาณชั่วโมงหนึ่งไปฮอดหม่องเพิ่น งาม เคยไปเบิ่งแล้ว อันหอผลิตภัณฑ์หั่นนะ มันอยู่ในกลางน้ำ แต่กี้มันเป็นร้านอาหารหนองเสื่อม อาหารกินดื่มแหละ เป็นตู้เป็นหยัง เพิ่นก็มาเฮ็ดหอผลิตภัณฑ์อยู่กลางน้ำเลย คนเข้าเบิ่ง คันคนลาวนั่นได้เสียปีหนึ่งคนละ 100,000 กีบ คันคนต่างประเทศหั่น 200,000 บ่ ที่เขาชมเบิ่ง แม่น ประมาณนี้แหละ ข้อยก็เบิ่งอยู่ ติดตาม ก็หลายคนอยู่ พวกยูทูบเบอร์ทางไทย ทางหยัง เพิ่นก็มาถ่ายเบิ่ง หลายคนไปถ่ายเบิ่ง เป็นหอผลิตภัณฑ์แห่งแรกเด้ของประเทศลาวที่ว่าเพิ่นสร้างแนวนี้ หากว่างาม งามอีหลี แม่น แม่น ผลงานของพวกแกะสลักนะ ห้านี่เบิ่งนี้แม่ ฝนสิตกก็บ่ตกหน่อยเนาะ ก็สิได้พอโต คันฝนตกมารอบนี้ซ้ำป่าสิลง เพราะมันแดด กลางเว็นฮ้อนแดดอ้าว แดดมันบ่ แม่น กลางเว็นแดดฮ้อนอ้าว ปลาหลายอยู่วะล่ะ ปลาอยู่ หลาย หลาย แต่ฝนบ่ทันตกเนาะ หม่องเฮานั่ง หม่องเฮานั่งอันกินอยู่ห้างนา หม่องต้ม ฮ่มต้นมะข้อน่ะ มื้อนี้บ่าวน้ำเพิ่นนั่งคิดอยู่ในหั่นแหละ ยังได้ปลาค่อปลาเข็ง ปลามันหลาย พี่น้องจ๋า จังใดก็โอเคเนาะ รถบ่าวเสือเพิ่นที่ได้มานี่ก็ให้โชคอีกแล้ว ถ้าหลายคนตัดซื้อนะคะนะ ตัดซื้อก็ถืก เอื้อยอ้ายที่ติดตามที่ผ่านมาเนาะ อะไรอีเป็นอีหยังที่เกี่ยวกับบ่าวเสือ เขาเจ้าซื้อเนาะจ้าเนาะ เขาเจ้าซื้อลอตเตอรี่ ซื้อตัวเลขเก็บไว้ก็ถืกจ้า ถืกนะคะนะ แต่บังเอิญงวดนี้มันก็ประสบกับเลขไทย มันอั้นได้แค่เครื่องคานะจ๊ะเนาะ หลายคนก็ได้แค่เครื่องคา หลายคนก็ว่า เออ ซื้อแต่ 55 อำบลา บ่ได้ตัดซื้อจ้า เทื่อหน้าบ่ต้องถามนะคะ แล้วเทื่อหน้าก็สิบ่บอกจ้า นะคะ พอบอกแล้วก็ว่าบ่ได้ซื้อ ซื้อเนาะ มันบังเอิญ มันเฮงๆนำกัน บังเอิญซื้อ จ้อยก็สิว่าบอกให้บ่าวเสือตั้งสำลักแบบเป็นบอก คือบ่าวอ้อยแล้วว่า เออ บ่าวเสือเป็นหมอผีแล้ว นู่นนี่นั่นก็ถามเรื่องกับเกี่ยวกับเลข บังเอิญซื้อ บังเอิญซื้อ แม่น แต่บ่าวเสือบ่ได้ซื้อได้ล่ะ บ่าวเสือบ่ได้ซื้อ เพราะว่าโตบ่ได้ฮู้ บ่ซื้อ ซื้อ บ่ซื้อบ่เป็นอีก มีแต่ส่งบอกเพิ่นนี่แหละ เออ เอาเลขนี้มาเด้อ หลังจากเจ้าติดป้ายเจ้าก็แชทมาบอกแม่นบ่ แม่น หลังจากเพิ่นติดป้ายเพิ่นก็แชทมาบอกพี่น้อง นาง แต่ว่านางก็ซื้อก่อนหน้าแล้ว แต่ก็ยังดีพี่น้อง เออ ได้เงินใช้ได้กินย้อนเพิ่นนั่นแหละพี่น้องเอ้ย ซั่นก็บ่ถืกดอก โอ้ย เสียดายนะ เสียดายเลขเจ้าที่บอกงวดตั้งแต่รอบก่อนน่ะเด้ ที่เลขรถ อันนี้ก็เลขเครื่องรถเจ้าบอก 47 กับเลข ตรงเลขกับรถที่มาส่ง 47 กับ 47 นั่นเด้ มันน้องมาหก เนี่ยก็ 46 แม่น โอ้ย ข้อยว่า ก่อนเลขสิออก ข้อยว่า สาธุ ขอให้ถืกเลขเด้อ ถ้าถืกสิ สิถอดเสื้ออันแล่นฮอบหนอง บ่แล้วบ่ถืกอีหลีบ่า ได้แก้เสื้อแล่นฮอบหนองสามรอบ ก็ยังดี พอได้ใช้ ซื้อไปก็เบิดหลายบาทอยู่พี่น้องเอ้ย บ่แม่นว่าได้เต็มดอก บ่แม่นว่าซื้อ 100 แล้วก็ได้ 100 อยู่ทางลาวก็บาทละ 80 พี่น้อง บาทละ 80 บาทละ 80 พอได้ซื้อใน พอได้เงินนี่แหละ ใครก่อนบน ติดไป เอา ถ้าเบิ่งงวดหน้าพี่น้อง ว่างวดหน้ามันสิตามเลขหยังมาเนาะจ้ะเนาะ งวดหน้าอีกวันนี้ งวดหน้าสิให้บ่าวเสือหาเลขหยังอีกแหละพี่น้องเอ้ย เออ อ่ะ จะได้บ่าวเสือก็บอกแล้วเด้อ ทะเบียนรถเพิ่นก็บอกมาแล้วเด้อจ้า เออ ใผอยากให้อันค่าน้ำเมือกน้ำมันก็ทักแชทมาหาอำมาลาได้เด้อจ้า ผ่านอำมาลาก็ได้จ้า ก็อาจสิให้บ่าวเสือบ่เต็มดอกพี่น้อง อาจสิคนละครึ่งนะคะ ให้มา 10 ก็โอนให้เพิ่น 5 จ้านะคะ ว่าไปพี่น้องเอ้ย ว่าเล่นว่าหัวเด้อจ้า มันขึ้นอยู่กับส่วนบุคคลเด้อจ้าเด้อ โดย เห็นเอื้อยอ้ายถืกแล้วก็ดีใจเนาะค่ะนะ เห็นไผโดนกินก็ดีใจเนาะ เพราะว่าเฮาบ่ซื้อบ่ถืกก็ซื้อมันถืกพุ้นแหละ ซื้อจนพุ้นละ จนอัน จนเขาสิเซาขายเลขพุ้นแหละพี่น้อง กกไม้บอกติดเบิด ติดเบิด ไปในนา โอ้ย ติดเบิด ปีนี้มีต้นไม้ ปีหน้าสิบ่มีเฮือนจักเสาบ่ ก็คือข้อยบอกเจ้าแหละ บ่แน่ ข้อยอาจสิเฮ็ดเสาเดียว เจ้าบอกว่าอยู่ผู้เดียวโลด เอ้า ก็เฮ็ดปีละเสา หรือว่าเดือนละเสาก็ได้ เออ ไปเฮ็ดอยู่กลางนาหม่องเจ้าอยู่หั่นแหละ อยู่คนเดียวหั้นนะ เออ ค่อยเก็บค่อยถอนไปหั่นล่ะ มันอาจสิได้ดอก เก็บผู้เดียวมันก็ยากแหละ เพื่อสิถึงจุดหมาย เก็บผู้เดียวมันบ่ได้ดอก มันต้องสองคน คันเจ้าสิมาอยู่นำจริงจังก็จริงจังซะแม่ล่ะ เออ ตัวเอง ให้ตัวเองจ่ายเงินบ่กะ จ่าย แม่นอยู่ ข้อยยอมรับ ข้อยเป็นคนแฟร์ คนแฟร์ แฟร์กับหมู่ แฟร์กับพวก ข้อยเป็นคนใจกว้าง ข้อยเป็นคนใจกว้างเด้อ สมมุติเด้อ สมมุติ ถ้าเจ้ามาเป็นผัวข้อยแล้ว เจ้าอยากมีเมียน้อย ข้อยก็โอเค ข้อยก็ยอม อีหลีใด๋ ข้อยเป็นคนใจกว้างปานนั้นใด๋ เมือก่อนเด้อ ปานนั้นติ กลับก่อนเด้อสาวเด้อ จักมึงสิอยู่อีหยัง มันเดิกเด้ เออ กุญแจรถนี่ โอเค ลาก่อน บ่าวเสือมัน พี่น้องจ๋าเนาะ เวลามันก็โอเคแล้ว มันก็ไล่แล้วเนาะค่ะเนาะ มื้ออื่นบ่าวเสือเพิ่นก็ทำงาน ส่วนอำมาลาก็เป็นนายของตัวเองนะคะ จั่งใด๋บ่าวเสือก็ให้โชคให้ลาภ อำมาลาบอกตั้งแต่เช้าเด้อ ไผสิถืกก็ถืก ไผถืกก็ดีใจนำ ไผบ่ถืกก็ดีใจนำจ้า สำหรับส่ำนี้ละ กู๊ดไนท์ทุกคน บ๊ายบาย สบายดี อืม